안녕하십니까, 녹스TV입니다. 오늘은 마인크래프트 황혼의 숲 플러스 가구 모드입니다. 가구 모드는 대충 볼 거 맞죠? 네, 요 변기통에서 이상한 소리가 난 거 빼고는, 자, 안 보고 오신 분들 보고 오세요. 아주 재미있었습니다. 재미없었습니다. 아니, 재미있었습니다. 몬스터들이 꽤 있네. 아, 근데 몬스터 보기 싫은데. 나 몬스터 싫어해요. 능개해버리고요. 못 보신 분들을 위해 보여드리도록 하겠습니다. 이렇게 해주시고, 소리는 좀 됐나? 네, 이분들 됐어. 좀 멋진 알부터 6월? 오, 6월. 알부터 먼저 까보도록 하겠습니다. 자, 까보도록 하겠습니다. 아이고, 아주 귀요미 참새가 있습니다. 아, 예. 얘 막 어떻게 하더라? 얜 이상한 애고요. 우와, 탈 수도 있네요. 냥, 내려줘. 공중에 탔다. 오, 날 잡아먹으려고. 와! 나는 어떻게 할까요? 깻물을 풀면 죽을 것 같고, 일단은 이렇게 서서 없애고 다시 돌아옵시다. 자, 이렇게 설정해 주시고, 까마귀네요. 까마귀. 뭐야? 오, 이건 좀 화난 늑대. 이 써보면 뛰지. 자, 화난 늑대를 그냥 고기구이로 만들어 먹고요. 근데 고기는 안 나오고요. 와우, 카메라가 흔들렸어요. 너희들 광물 안 캐니? 야, 너 마음에 안 들었어. 너 일로 와. 빠이, 얘들아. 너도 안녕. 잘 가. 가라고. 천국은 696년. 개뿔. 잘 가. 너도 가. 너도 갈 때 됐잖니. 가. 야, 너 비켜. 넌 좀. 얘가 지금, 너 웃었니? 죽을래? 씨. 아. 너 지금 웃었니? 씨, 내가 빨리 들어. 바보 같은 녀석들. 빠이! 스공. 너도 넣어주겠다. 빠이, 스공. 으악! 살았어. 너도 빠이 가야지. 너도 천국으로 웃기만 하는 녀석들. 빠이, 스공. 예. 좀 무섭다. 어떻게 이 모드 해보니까 약간. 너 인간 구이로 만들어 먹는다. 꼬만 좀 해. 꼬만 좀. 수고. TV나 봐야겠다. 자, 어디? 할 거 없나? 아니, 이건 요술봉 아닌가? 그래, 이게 바로 나의 요술봉. 내가 공격한 자들을 다 물리쳐주는 뽕.
얘들아 빨리 가거라. 저 녀석을 물리쳐. 그래 다 죽이란 말이야. 헤헤헤헤. 이것이 바로 나의 부하들이다. 이리서 세나프는 자 얘들아 오늘 한번 붙어보자꾸나. 얘들하고 싸우면 돼. 너희들의 적이 없다고 내가 만들어줄 거야. 야 싫어. 아이고 싫어. 자 얘들아 가야지. 얘들아 충성 고고. 그래 얘들아 싸워. 아 싸움 구경 재미구요. 얘들아 공격. 쟤 말이야. 쟤 얼음 덩어리 피하고. 쟤 다른 몬스터들도 소환해 볼게요. 아 이게 재미난 꿀잼이지. 이거. 에이, 뭐야 이거. 으아! 징그러워. 난 나의 충성스러운 부하들아. 나는 저 녀석을 해치우는 게 좋을 거야. 뭐 때리는 건가? 미사일 투척. 뭐야 이거. 얘들 왜 이래? 아니 던지면 얘들 이쪽으로 온다고? 아니 뭐야? 뭔지는 모르겠지만 대충은 알 것 같은 것도 아니. 자 너희들 뭐하고 있니 얘들아? 쟤를 공격해야지 얘들아. 임마 얘를 공격해. 그래 공격해. 얘를 공격해 빨리. 공격해. 자. 어허 늑대들 공격해. 그래 얘들아 너희들은 공격할 줄 모르니? 얘들아 살려줘. 자 너희들도 쟤 공격해. 갑자기 몸이 건지러워요 좀비들 보니까. 자 이렇게 얘들아 이 떤을 소환할 수 있네. 얘들아 공격해. 공격 안 해요 원래? 그런 거야? 아 원래는 그런 거야? 쟤 왜 갑자기 타니? 얘들아 괜찮니? 얘들아 오! 거대 늑대다. 야 이거 다 죽이노 쟤네들은. 어디 한번 재밌는 알이 없을까나 까봐야지. 아이고 우리 귀여운 햄찌들 어디 있냐? 나와라. 이거 재밌는 게 개봉복두. 뭐야 얘네들. 징징이가 지났어요. 공격. 공격. 이거 뭐니? 또 뭐니? 아 징그러워. 뭐야 너? 깐진하게 생겼는데 너 우리 부하들이랑 싸워볼래? 자 이렇게 좀 심어주시고요. 다음에 좀비들을 좀 심어줍시다. 싸운지 좀 보십시다. 잘 싸우고 있네.
쳐들어와. 아, 좀비들이 점점 타네. 너 다리 어디 갔니? 땅에 쑥 들어가고 난리야. 자, 얘네들은 노잼이니까 난 놔두고, 위에 있는 건 다 약한 것 같으니까. 자, 센 거 없나? 센 거 있으면 들어와. 좀 파란색 알들이 센 거 아닐까요? 파란 알들이. 얘네들이 있잖아요. 네, 얘 말고. 여기 있던데. 하나, 둘. 얘. 방금 했나? 아, 얘는 걔구나. 그럼 얘는 참새구나. 그거 제가 예전에 찍었던데 그 큰 드래곤에 템이 없지? 나 생각났어. 얻은 건지 생각난 것 같아요. 이거 아닌가? 이거 아니에요? 이거지? 이거다. 맞다. 얘야. 얘인가? 얘였지? 수호전사다. 야, 수호전사들아. 뭔가요?